วัสดีครับ พบกับช่องช่างเดี่ยวแชนแนลนะครับ เปิดงานใหม่แล้วนะครับ 19 ต้น ตอนนี้ก็อยู่ในขั้นตอนเทลีนนะครับ เร็วทันใจต้องทีมงานลุงศรีนะครับ เพิ่นเร่งสิเอาหาเงินไปขอเมียให้ลูกชายได้นี่ฮะ โอ้ย มื้อนี้เด้นำมื้อนี้เนาะ คิดหลายแล้วต่อไปนี่เสอะ ย่านเขาฮ้องไหนๆ บ่ หาเงินทันอยู่บ่ คิด มีแต่แนวคิด ลุงศรีนี่ หากต้องเร่งเอางานซะก่อนเนาะ ลุงศรีเนาะ เซ็นไว้ได้บ่ ช่างเดี่ยวเนาะ แม่นบ่ เซ็นไว้ได้บ่เนาะ คนละครึ่งบ่ ครับ เข้าโครงการคนละครึ่งเลย โอ้ เข้าทางปาน ดาว เข้าท่าปานเฮือเนาะ ครับ นะครับ นี่ครับ รดน้ำก่อนนะครับ เพราะว่าพื้นมันจะเป็นพื้นดินเนี่ย เทไปปุ๊บมันจะดูดเอาปูนนะครับ โอ้ เทเร็วมากครับ ตัวนี้แล้วบ่อาม ตัวนี้บ่ ซุมนี้ อ๋อ แล้ว ลง ยังบ่แล้วครับตัวนี้ ตัวนี้ยังบ่แล้วบ่ ยังบ่แล้วครับ ยังบาง นะ มาดูตัวที่เสร็จแล้ว แล้วยังบ่ติด นี่เรียบร้อยนะครับ ผมกะให้เลยประมาณชั่วโมงครึ่งนี่ ตั้งเสา ครับ มันต้องเลยตั้งเสาเลยได้นี่เนาะ ครับ ตอนบ่ายฝนสิตกเนาะ ย่าน ฝน ฝนตก ย่าน ฝนตกแล้วมัน ใช่ครับ เจือนลงเนาะ ครับ ดินมันดินนั่นดินล้วนอยู่แล้ว นี่ครับ อากาศร้อนมากนะครับ ทำไปด้วยพักไปด้วยนะครับ ขนาดพักนะนี่ ส่วนลุงปานก็เตรียมการอยู่นะครับ ฝีมือช่างซ่อนบ่ปลูกอันนี้นี่ อินทผลัม พะลัมนี่ ต้นหยังก่อเฮ้ยนี่ อินทผลัม เจ้าหั้นแหล้ว คันมันเป็นหมากมาปุ๊บเจ้าหั้นแหล้ว สิได้ ลูกแล่นพุ้นเด้อ ข้อยว่าซะ ลูกแล่นหันบ่ ลูกแล่นหันมันก็จะได้กินหมาก 3 ปีได้กิน อินทผลัมนี่บ่ ครับ ก่อนไปนำ ทำไปนำ สบายสบายนะ ทีมงานทำงานแบบครอบครัว แต่ไม่ช้านะครับ ก็จะหลังจากจับแล้วก็ได้ระดับแล้วก็ขุดทำการวัดขุดหลุมนะครับ ขุดหลุมแล้วก็ขุดหลุมเสร็จก็มาเทลีนนะครับ นี่ตะแกรง ตะแกรงเหล็กก็มีนะครับ เทลีน เทตามระดับเนาะลุงปานเนาะ เทได้ระดับแล้วก็ ระดับที่หาไว้แล้วก็ พอเทปุ๊บ เทตะแกรงเทลีนเรียบร้อยแล้ว เสาลงเทตีน ปิดเลยแม่นบ่ ครับ ยึดตีนเสาไว้เลย มือใหม่มาถมดินเลยเนาะ เพราะว่าช่วงนี้อากาศมันเปลี่ยนแปลงแบบบ่ต้องถามนะว่ามันสิไปแนวใด กรมอุตุได้รายงานว่าฝนสิตกตอนบ่าย ฝนฟ้าคะนองเป็นบางแห่ง บางแห่งสำหรับบ้านห้วยหวดนะครับ นี่ก็คือรายละเอียดหน้างานนะครับ พอตั้งเสาเสร็จ เทเสร็จเรียบร้อย เทลีนเสร็จก็ตั้งเสา ตั้งเสาเททับ ถมดินนะครับ ปรับระดับ วางคานนะครับ คานนี่ก็ได้ขุดอีกแล้วเนาะนี่เนาะ ครับ มันบ่เท่ากันเนี่ย ดินมันเจิดขึ้นเนาะ เดี๋ยวมันต่ำก็ต้องขุดครับ เดี๋ยวมันสูงก็ต้องเอาไปเลยครับ ขุดช่วงนี้เนาะ ครับ ช่างก๊อฟก็บ่ได้เฮ็ดหยัง มาอยู่แต่ข้างช่างซ่อนอย่างเดียว ตั้งแต่ช่างซ่อนในหมานนี่ โอ้ย มันง่ายๆ เดี๋ยวเซาะเซาะเซาะเอา บ่ได้ขุดจึกๆ คือตัวทางพุ้น ทางพุ้นมันดินเก่าเนาะ ตัวนี้มันดินรถเพิ่งดันขึ้นมานี่ มันง่ายอยู่ดอก หักไข่แต่มันนั่นครับ มันมาถึงดินเดิม ตะแกรงผมมันถึงดินเดิมครับ มื้อนี้ต้องตั้งเสาให้ได้แม่นบ่ ครับ เร่งได้ เร่งได้ มันเกิดเขาเว้าค่าดองแพงก็สิได้หันไปเฮ็ดทางใหม่อะนะ ไปทางใดทางเดียว ไปทางไหน โย กรีดยกกรีดยางไปเต็กแล้ว หากงานอื่นมันเลยเนาะ ตื่มมาตื่ม ประมูลที่ดินออกแล้วแพงแล้วก็ได้ หาบ่ได้ ไปหาพ่อ เนี่ยพ่อใหญ่บ่ เนี่ยพ่อซอบ่ แล้ว ไปหาเนี่ยพ่อซอแล้ว ให้พ่อซอเสือได้การ เอาเท่าไหร่เดี๋ยวนี้ นี่ก็คืองานเทนะครับ เทลีนนะครับ ไว้ตั้งเสานะครับ ขอบคุณทุกท่าน ขอบคุณทุกการติดตามนะครับ 120,000 บาท เต็มแล้วนะ เอาได้ลูกแล้วก็ได้ นั่นแหละ ขอได้ลูกนึงแล้ว เออ ที่เอาผู้สาวนะ โอ้ย ยี่ห้อมันยังดีอยู่เนาะ มันบ่ได้ตกรุ่นอีกเลย